गड़ेंजर बड़कूसी तो ना कऊसी तो ना सीतोना कऊसी तो ना नी बाटा कमा का सुड़वल చూపే। సో ఫ్రెండ్స్ డెమో చూసారు కదా, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఈ సాంగ్ వీడియో చేయడానికి మన సబ్స్క్రైబర్ ఒకతను ఈ వీడియో పంపించిండు. సో తన కోసం చేసిన, అందరికీ నచ్చింది అని అనుకుంటున్నా. నచ్చితే లైక్ చేయడం మర్చిపోకండి అండ్ వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. సో ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్, మీ ఫొటోస్ కావచ్చు, ఏదైనా ఫొటోస్. సో ఇప్పుడు నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ యాడ్ చేసుకుంటున్న. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఫస్ట్ ఫోటో లాంగ్ ఉంటుంది. సో మళ్ళీ ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే వీడియోని స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పైన నుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ ఫోటోకి పేస్ట్ చేసుకోవాలి. లాంగ్ ఫోటో ఉన్నదిగా, దీనికి పేస్ట్ చేసుకోండి. పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ఈ ఫోటోని యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు రెండవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు కంటిన్యూ ప్రాసెస్ చెప్తా, ఒకటే ప్రాసెస్ ఫాలో అవ్వాలి. సో 2 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర నుంచి కంటిన్యూగా ఈ ఫోటోని, ఫస్ట్ ఫోటో ఉందిగా, సెకండ్ ఫోటో, ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఒక ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో సేమ్ ప్రాసెస్, మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇది కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఇలా చివరి వరకు సేమ్ ప్రాసెస్. ఇలా కంటిన్యూగా ఒక ఫోటో వదిలేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో చివరి దాకా ఒకటే ప్రాసెస్ మొత్తం కంప్లీట్ చేసుకోండి. సో లాస్ట్ వరకు నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇలా కంప్లీట్ అయ్యే వరకు ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. లాస్ట్లో ఇక్కడ 26 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఈ ఎఫెక్ట్ ఆల్మోస్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు థర్డ్ ఫోటో, మూడవ ఫోటో నుంచి కంటిన్యూ చేసుకోవాలి. సో 3 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఈ ఫోటోని పేస్ట్ చేసి మళ్ళీ ఒక ఫోటో వదిలేసాముగా, ఈ ఫోటోని యాడ్ చేసుకున్నాముగా, దీన్ని వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఈ ఫోటో పేస్ట్. సో రెండు ఎఫెక్ట్స్ సేమ్లా ఉంటాయి కానీ డిఫరెంట్ ఉంటాయి ఫ్రెండ్స్. ఒకటి ఇట్లా వస్తే ఒకటేమో ఇట్లా వస్తుంది. సో చూసుకొని యాడ్ చేసుకోండి. ఒకటే ఎఫెక్ట్ అని అనుకోవద్దు, డిఫరెంట్గా ఉంటాయి. సో ఇలా ఒక్కొక్కటి పేస్ట్ చేసుకుంటూ చివరి దాకా కంప్లీట్ చేసుకోండి. కంప్లీట్గా కంటిన్యూగా ఒక ఫోటో వదిలేసి ఒక ఫోటో, వదిలేసి ఒక ఫోటో, ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో
ఒక్క ఫోటోని మిస్ కాకుండా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది, యాడ్ చేసుకోండి. సో నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక్కొక్కటి చెప్పుకుంటే పోతే చాలా టైం అవుతుంది, అందుకోసమే స్కిప్ చేసి చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు, లాస్ట్ 26 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్. సో వీడియో కూడా ఇంతటితో ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. సో ఇప్పుడు చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం అసలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.